มาเด้อ เอฟซี มาหาเห็ดนำกัน เก็บเห็ดนำกันครับ บ่าวหมูสาวหน่อยคือเก่านั่นละ เอฟซีเอ้ย มื้อนี้ฝนบ่ตกครับ โชคดีได้กรีดยาง กรีดแล้วก็เข้าดงคือเก่า นี่ครับ บ่แม่นดอกแรกแหกหมานเด้ เอฟซี ได้หลายดอกแล้ว แต่สำหรับดอกนี้คือดอกแรกสำหรับถ่ายคลิปครับ ว่าสิบ่ถ่ายกะ บ้า มันงามนะ เอฟซี สามดอกใกล้ๆ กันครับ แต่ว่าให้เบิ่งดอกบานๆ ก่อน เอฟซี พี้ครับ อีกดอกหนึ่งครับ เป็นจั่งใด เอฟซี บานโจโก้ เขาว่า เห็ดเขาไข่ครับ เขาไข่เขียวดอกใหญ่ตัว เอฟซี นี่ครับ โอ้ย เข้ามากะ 7 โมงครึ่งครับ เอฟซี เข้าดง ถือว่าเข้าซ้าครับมื้อนี้ เดี๋ยวสิเก็บอีกดอกหนึ่งมาให้เอฟซีเบิ่ง มาวางรวมกัน เดี๋ยวให้สาวหน่อยเพิ่นย่างมาเอา นี่ เอฟซี เห็นบ่ครับ ออกใกล้ทาง เหลือตาเพิ่นครับ เหลือตาเพิ่น เหลือตาเซียน ก็เป็นบ่าวหมูกับสาวหน่อยหั้นแหล้ว สาวหน่อยเก็บเห็ดมันปูอยู่ เอฟซี ไป เดี๋ยวบ่าวหมูสิพาไปเบิ่งสาวหน่อยเก็บเห็ดมันปู แต่ขออนุญาตเก็บภาพเป็นหน้าปกคลิปก่อน เอฟซี อู้ย สะออน เอฟซีเอ้ย งามครับ งาม เดี๋ยวไปเบิ่งสาวหน่อยเก็บเห็ดมันปูกันครับ เอฟซีครับ ถือไปจั่งใดน้อ สิบ่แตก นี่ โอ้ยเนาะ เฮ็ดไปคือเนาะ บ่าวหมูก็ได้ เอฟซีเอ้ย เบิ่ง สามดอกครับ อู้หู เสียมเอาไว้นี่ก่อน เสียม เดี๋ยวบ่าวหมูสิย่างมาเอาครับ โอ้ หมานหมาน ทีแรกว่าสิบ่ได้ป่นซ้ำ จนสิบ่ถ่ายคลิปพุ้นตั๊ว เอฟซี พอดีหมานจั่งซี้แล้วก็สิได้ถ่ายคลิปให้เอฟซีเบิ่ง เอามาเบิ่งเห็ดมันปูหลายบ่สาวหน่อย โอ้ เหยียบเหยียบ นี่ครับ เอฟซี เห็ดมันปูครับ ดอกเหลืองๆ นี่ครับนี่ กำลังแซ่บ แกง โอ้ย น้ำลายไหล เดี๋ยวให้สาวหน่อยเพิ่นเก็บก่อน บ่าวหมูสิย่างเลาะหาไอ้เห็ดเขาไข่ต่อครับ เก็บไปเก็บมาสิได้แกงอยู่เด้ เห็ดมันปูนี่ กับเห็ดไอ้หน้าแป้ง เห็ดเขาแป้ง นี่สาวหน่อยเจ้าเบิ่ง ข้อยได้มา ว้าว สวยจุงเบย สุดยอดเลย นี่ เอฟซี นี่ครับ เขียวอะ สุดยอดเลยครับ เอ้า มาลุ้นมาหากันต่อ เอฟซีครับ ขันหมานครับ มา เอฟซี มา มา บัดตานี่ เห็ดเขาไข่บ่พอครับ เอาเห็ดมันปูไปแกง เอฟซี ดอกงามๆ ครับ อันนี้มันแกงแซ่บอีหลีเด้ เอฟซี เห็ดอันนี้ เห็ดมันปู ดอกเหลืองๆ สิล่ะครับ แกงแซ่บ เอฟซี ภาษาฝรั่ง พุ้น สาวหน่อยเขาเก็บอยู่พุ้นครับ เขาเรียกคันตะแลน บ่าวหมูเลยซอยเก็บ อยากกินแกงเห็ด เขาว่าเก็บซอยแหน่เขาว่า นี่ครับ แกงนี่ โอ้ย แซ่บอีหลี เอฟซีเอ้ย คันผู้ใดเคยกิน แต่ว่าดอกเขาบ่ใหญ่ ต้องใช้ความพยายามในการสะสมครับ เก็บสะสม ส่วนจะได้แกง เอฟซี เห็ดกำลังออก พวกเซียนเห็ดเขาบ่หัวซาดอกครับจั่งซี้ เขาเจ้าหาเห็ดขาย เซียนเห็ดเพิ่น แล้วบ่าวหมูก็มาหาก็เทิงถ่ายคลิปให้เอฟซีเบิ่งจั่งซี้ล่ะ อยากแกงก็เก็บไปแกงซี้ล่ะครับ ฝนตกนำๆ เห็ดมันปูกำลังออก เห็ดมันปูออกวันนี้ เห็ดอื่นออกเลย เห็ดแกงนี่ ให้มันออกแหน่ มันได้กินแกงเนาะ หาไปยามใดก็ เห็ดแดง เห็ด ได้ป่น แกงเห็ดเขาไข่มันแกงบ่แซ่บเด้ เอฟซี แล้วแต่ผู้มัก บ่าวหมูว่าแกงบ่แซ่บครับ มันกลิ่นแฮง ห่วย หลุดไม้หลุดมือ เห็ดเขาไข่มันบ่ได้แกงดอก โอ้ย ยุงหลายครับ เอฟซี หนองยุงก็เยอะ อ่ะ สาวหน่อย ตามใส่เนี่ย ตั้งเข้ามาให้มันเลยหม่องเห็ด โอ้ย ยุงกัดครับ เอฟซี คันหนาครับ ดอกกำลังหวานเลยซั่น ว่างหั้นบ่าวหมูแล่นหนีอันแตนครับ ย่างผ่าฮังแตน เบิดคำสิเว้า ใส่ตบโลด แล่นตั๊ว อยู่เฮ็ดหยัง ดีนะครับ เป็นของน้อย คันเป็นของใหญ่คือบ่าวหมู มาเอากับไอ้พรานยุทธนั่น โอ้ย บ่อยากพากย์ดอก บ่ได้ตั้งหลักดอกครับ สปีดอย่างเดียว เอฟซี เห็นบ่ครับ ดอกงามๆ ครับ เห็ดมันปู ขอโทษขออภัยเด้อ สำหรับกล้องบ่นิ่งครับ อาจจะมีสั่นมีสะเทือน ใส่โทรศัพท์ถ่ายครับ เอฟซี เทิงเก็บเห็ดไปนำ มันก็สิประมาณนี้แหละครับ มันก็สิมีสั่นแหน่ สะเทือนแหน่ไปซั่นละ เป็นเห็ดที่แกงแซ่บอีหลีเด้อ เอฟซี เห็ดมันปู ดอกสีเหลืองๆ โอ้ ยุงแหม นี่อยู่กับหูอยู่ ตายแล้ว เอฟซีเอ้ย ยุงก็หลายครับ ถ้าเป็นเห็ดแนวอื่นนี่ จั่งบ่าวหมูเก็บกับสาวหน่อยนี่ คือสิเต็มกะต่าล่ะครับ คันนับดอกเห็ดมันปูนี่ สิหวานแซ่บเลยล่ะ อีแม่ว่า โอ้ย แซ่บแล้วเนาะ เห็ดแนวนี้ แถมกำลังเห็ดดอกอ่อน นี่ เอฟซี ได้น้อยก็แกงน้อยล่ะครับผม หากันต่อครับ คันหมานก็สิถ่ายเบิ่งอีกครับ เอฟซีครับ โอ้ย เอฟซีเอ้ย ยุงก็หลายครับ เก็บเห็ดมันปูครับ เอฟซี งามๆ เลย โอ้ย เหลือง ขา ทีเด็ดเลยครับ เอฟซี ขาอวบ ขาอวบ เห็ดมันปู ขาอ้วน ๆ คันตะแลน ภาษา นี่ๆๆ ปลายมีด ดึงไอ้นั่นขึ้น ใบไม้ พวกฝรั่งแหมที่เขา เอฟซี ไปผัดเนย เห็นบ่ครับ คันตะแลน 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 โอ้ ยุง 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 เอาละ เก็บเห็ดกะพอง ยุงกัดกะพอง เอฟซีเอ้ย นี่ครับ ชีวิตคนหาอยู่หากินในป่าในดง มันก็มีความสุขไปอีกแบบ แต่ก็มีอุปสรรค เฮ็ดหยังครับ มันสิราบรื่น บ่มีดอก เอฟซี จั่งซี้ล่ะครับ ว่าชีวิตไม่ค่อยมีสีสัน เขาว่า ดึงใบไม้ออกซั่น สาวหน่อยเขาดึงเอาเลย เอฟซี บ่าวหมูหยิกเอาครับ ขี้ดินมันติด ขี้คร้านไปอันนี้ สาวหน่อยมาเบิ่งคอข่อยนะ อิหยังมันไต่อยู่คอข่อยนี่ ข่อยว่าแมงบ้งแท้ๆ พี่ฟังพี่ ฟังพี่ เห็นปะ นี่ นี่ นี่บ้งหยัง มดแดง บ่ เอ้ย ข่อยละบ่กล้าเอามือไปบาย ข่อยเสียว ย้านเป็นแมงบ้ง เอามาลุ้นมาหาต่อครับ เอฟซีครับ อ้าว เอฟซี ออกป่าออกดงแล้วครับผม นี่ทาง เอฟซี บ่าวหมูกำลังสิออกมา มาพ้อดอก น่าจะเป็นดอกสุดท้ายในคลิปนี้ละ เอฟซี บ่าวหมูก็สิปิดคลิปครับผม นี่คือเห็ดเขาไข่ครับ เขาไข่เขียว ดอกงามๆ เลย เอฟซี เอา สุดท้าย ท้ายสุดครับ เอฟซีครับ ฝากเอฟซี แฟนคลับคือเก่า อย่าลืมกดไลค์ กดแชร์ กดติดตามช่องลำนำอีสาน เป็นกำลังอกกำลังใจให้สาวหน่อยบ่าวหมูคือเก่าเด้อ เอฟซีเด้อ สุดท้ายท้ายสุดนี่ก็ขอกล่าวคำว่าสวัสดีครับ